구독과 좋아요는 영상 제작에 큰 힘이 됩니다. 구름 꿈은 다양하고 심층적인 의미를 담고 있어 그 꿈의 상황, 구름의 형태, 동작 등에 따라 해석이 달라질 수 있습니다. 구름은 주로 삶의 변화, 내면, 상태, 감정, 그리고 새로운 시작을 상징합니다. 구름 위를 걷는 것은 자신감과 안정성을 상징합니다. 저희는 현재 상황을 잘 관리하고 있으며 도전을 극복할 수 있는 역량을 가진 상태를 나타냅니다. 구름이 사라지지 않는 것은 해결되지 않은 문제나 고민이 지속적으로 마음을 억누르고 있음을 암시합니다. 이는 과거의 상처나 현재의 걱정을 극복하기 위한 심리적 작업이 필요함을 나타냅니다. 구름 사이로 햇빛이 비치는 것은 희망과 긍정적 변화를 의미합니다. 어려운 시기가 끝나고 새로운 시작과 기회를 마주할 것을 예고합니다. 구름의 충돌은 내면의 갈등이나 대인관계에서의 의견 충돌을 상징합니다. 이는 현재 삶에서 갈등 해결의 중요성을 강조하는 신호일 수 있습니다. 구름이 산을 넘는 모습은 장애물을 극복하거나 중요한 목표를 향해 나아가고 있음을 나타냅니다. 이는 도전적인 상황을 성공적으로 헤쳐나갈 가능성을 시사합니다. 자세한 사항은 더보기란을 확인하시고 궁금증은 댓글로 문의하시기 바랍니다. 감사합니다. 바다가 파도도 일지 않고 하늘은 구름 한 장 없이 맑은 꿈 만사가 형통하며 승승장구하여 출세하게 된 바람에 날려가는 구름의 꿈 고생이나 걱정스러운 일이 구름과 같이 날려가고 운이 트일 꿈이다 바람이 구름을 몰고 오는 꿈 선악으로 희비가 엇갈리고 새로운 변화가 온다. 행과 불행이 있다. 바람이 불어서 구름이 걷히는 꿈 장애와 근심 및 재반 말썽과 굳은 일이 흩어지게 된다. 100명이 구름을 타고 하늘 위로 올라가는 꿈 마음이 깨끗하고 청정하여 현대판의 청백미가 된다. 훌륭한 의술로 국민 복원 주요 향상에 이바지한다. 권세, 국위, 영예, 승진, 당선, 합격, 학위, 자격 취득, 입신, 출세 등이 있다. 번개불이 하늘을 수놓으며 고운 구름이 보이는 꿈 진기하고 훌륭한 문학, 예술 작품을 창작하게 된다. 보라비 색깔의 구름이 뭉갱돼 피어오르는 꿈 입학시험이나 국가구시에 합격하게 되고 출마자는 당선의 영예가 있으며 사업가는 사업이 잘 되고 직장인은 직위가 뛰어오르게 된다. 봄의 용이 구름을 몰아오는 꿈 농민이 이른 봄의 꿈을 꾸면 1년 내내 농사일이 잘 되고 풍년이 들게 된다. 붉은 구름에 관한 꿈 종교, 문학, 철학 등 사상의 매개체로 표현된다. 비행기가 먹구름 속으로 사라지는 꿈 찰떡같이 믿었던 일들이 한순간에 수포로 돌아가 망연자실한다. 사람 또는 신적인 존재가 구름을 타고 하늘에서 내려오는 것을 보는 것은 어떤 진리의 서적이 연구기관 눈은 출판사에 의해서 출판되고 세상에 선전광고된다. 사람들이 구름대처럼 모여드는 꿈 하고 있는 일이 벅차고 고통 가운데 놓이게 됨. 산머리에서 누런 구름이 올라오는 꿈 산머리에서 누런 구름이 올라오는 꿈은 사시사철 모두 길조이다. 산에 오르는 도중 갑자기 몰려오는 안개나 구름을 만나는 꿈 산에 오르는 도중 갑자기 몰려오는 안개나 구름을 만나는 꿈을 꾸게 되면 목표 달성까지는 아직 시간이 필요하다는 의미다. 새털 구름 사이로 햇살이 쏟아지는 꿈 사오문이 새로 트이고 발전하며 집안엔 경사가 있고 원하던 바를 성취하게 됨. 선녀가 하늘에서 내려와 구름 치마로 몸을 감싸주는 꿈 남녀가 현대판 아방궁으로 핑크색 단꿈을 꾼다. 만남, 합궁, 임신 등이 있다. 소문 흩뿌린 것 같은 구름을 본 꿈 직장을 잃는다. 시커먼 먹구름이 몰려들거나 태양의 광채가 시들어 퇴색해버리는 꿈 큰 불상사나 손실, 파탄 등이 발생된다. 시커먼 구름이 땅으로 떨어져 내리는 꿈 유행병이 돌게 될 징조이다. 신선들이 꽃구름을 타고 선주가를 부르는 꿈 집안에 경사스런 일이 있고 마음먹은 대로 소환성취를 하게 된다. 예술의 전당이나 분위기 있는 곳에서 음악 감상을 한다. 희소식이 있다. 신선처럼 구름을 타고 다니는 꿈 어떤 기관이나 단체의 우두머리가 되거나 현재 진행하고 있는 일이 잘 풀림 신이 구름을 타고 내려오는 꿈 책이나 학자, 위인 등에 의해 심리적 영향을 받게 됨 안개가 자욱하게 끼었거나 구름이 몰려오는 꿈 안개가 자욱하게 끼었거나 구름이 몰려오는 꿈을 꾸게 되면 이익을 올리지만 잘못하면 실패하기 쉽다. 안개구름이 낮게 떠 있어 눈앞이 보이지 않는 꿈 눈뜬 장님처럼 하는 일마다 막히고 어려움을 겪게 됨 양떼구름이 흩어져 나는 것을 보는 꿈 정말로 하고픈 일이 있으면 누군가의 조언을 들 것 얕게 떠 있는 조개구름을 손으로 잡은 꿈 새로운 일거리를 막고 행운을 낚을 진초 얕은 하늘에 떠 있는 구름을 손으로 잡는 꿈 관급, 도급 공사를 하청 받는다 어떤 좋은 일에 일손이 잡힌다 행운을 남는다 여자나 신선이 하늘에서 내려오면서 음악소리나 구름 안개가 날리는 것을 보는 꿈 귀한 인연을 만나거나 남녀교제나 이성 간의 애정관계에 따른 기쁜 일이 생기게 될 길몽이다 오색구름의 꿈 인기 직장 사업체를 뜻하거나 세인에게 감동을 줄 사업과 관계한다 오색의 구름 사이로 아침해를 보는 꿈 좋은 일이 있다 오색찬란한 구름을 본 꿈 모든 이들이 부러워하고 긍정적으로 생각할 만한 사업을 벌이게 된 올라타고 있던 구름 위에서 떨어지는 꿈 뜻밖의 사고나 말썽이 생기고 실패나 좌절의 위험에 부딪히게 된다 용이 공중을 올라 구름 속으로 들어가는 꿈 국가 최고 기관에 몸을 담아 익신양령함을 예시하는 꿈이다 용이 구름 속에서 큰 소리를 내는 꿈 사업이 크게 성공하여 사람들이 놀랄만한 일을 하게 된다 이무기가 용이 되어 구름 속에서 불덩이 두 개를 떨구는 꿈 자손이 크게 성공해서 세상의 업적을 남기게 됨 저승사자와 강아지를 따라 산 넘고 물 건너 구름을 타고 저승을 갔다 오는 꿈 온갖 고생과 산전수전으로 많은 체험을 하고 삶에 찬 맛을 얻게 된다 실제로 삶의 선과 악에 따라 신으로부터 심판을 받는다 조개구름을 손으로 잡는 꿈 조개구름을 손으로 잡는 꿈을 꾸게 되면 새롭고 좋은 일거리를 맞게 된다 지평선 위에서 검은 연기 또는 검은 구름이 피어오르는 꿈 훗날 불길한 소식을 전해 듣게 됨 진지나 공성 위에 푸른빛 서과이나 구름 안개가 감돌고 있는 꿈 장차 성공과 안정을 누리게 될 여건과 기반이 조성되고 가업이 융성하고 경사와 복록이 풍부해지는 영화를 얻게 된다 청룡이 구름을 타고 하늘 위로 올라가는 꿈 관문에 입성하여 입신 출세한다 권세, 학문연구, 승진, 합격, 당선 등의 명예가 있다 청룡이 오색 구름을 타고 하늘을 나는 꿈 합격, 승진, 당선, 입신 출세, 권세 등 최고의 명예가 있을 것임 태양을 구름이 덮어서 가리는 꿈 호부는 크지만 근심도 더 크다 조금은 재수가 없는 일이 생길 꿈 푸른 하늘의 용형상의 구름이 뽀얗게 떠 있는 꿈 어떤 일에 좋은 길조가 보인다 기가 내리고 농사일이 잘 된다 여행을 간다 하늘 구름까지 닿는 성당의 탑 맨 위에 올라 앉아 있는 꿈 세계적인 훌륭한 성직자나 종교 지도자가 되어 도탄에 빠진 민생을 구원하게 된다 차원 높은 질의를 터득하여 수도인이 된다 하늘 높이 떠 있는 구름이 점점 다가오는 꿈 천지지변이나 인재로 재앙이 온다 우박같은 불길한 징조가 보인다 하늘로 승천한 용이 구름 속의 모습을 감추는 꿈 국가기관에서 중요한 직책을 맡게 됨 하늘에 구름이 떠 있는 꿈 국상, 국난, 재해, 사회혼란, 대사건 등이 발생하여 국민생활에 막대한 지장을 준다 온갖 질병이 범람하여 국민생활의 안정을 해친다 하늘에 들이왔던 먹구름이나 암흑이 점차 사라지고 맑은 하늘이 보이는 꿈 고민이나 말썽이 원만하게 해결되고 소망이 성취되는 행운과 평안이 얻어지게 된다 하늘에 들이왔던 어둠이 흩어지고 먹구름이 말끔히 개는 꿈 오한과 근심이 점차 사라지고 소망을 성취하게 된다 하늘에 떠 있는 구름층이 햇살에 부딪혀 쏟아지는 꿈 생명의 원천인기가 천지조화로 역사의 발전을 북돋아줘 물질 문명과 풍요로움을 만끽하게 된다 특히 농부는 한 해 동안에 농사일이 잘 되고 신토불이 농경 철학을 제삼 뜨겁게 체험하게 된다 하늘에 먹구름이 거치고 웅장한 궁궐로 들어가는 꿈 혹은 비슷한 꿈 북이 국명하고 입신 출세하여 세상의 이름을 떨치게 된다 입하, 승진, 합격, 당선, 허기, 자격증 취득, 입사, 취집, 승리, 성공, 소화성취 등의 기룬이다 하늘의 옷에 구름이 떠돌고 비가 쏟아지는 꿈 만사 대기란데 특히 돌을 닦는 스님이라면 큰 깨달음을 얻게 될 것이다 하늘의 용 형상의 구름이 떠 있는 꿈 하늘의 용 형상의 구름이 떠 있는 꿈을 꾸게 되면 어떤 일의 길조가 보인다 여행을 떠나거나 비가 적당히 내려 풍년을 맞는다 하늘에서 찬란한 광채가 나고 구름 한정 없이 맑은 꿈 만사가 뜻대로 되고 모든 이들에게 존경을 받게 됨 하늘의 구름이 서서히 노란색으로 변한 꿈 명예로운 일과 재물을 한꺼번에 얻게 된다 햇볕을 받아 붉게 물든 구름을 보는 꿈 말다툼이 있을 진조이다 환한 빛을 발산하는 구름을 보거나 흰 구름이 자신을 감싸는 꿈 환한 빛을 발산하는 구름을 보거나 흰 구름이 자신을 감싸는 꿈을 꾸게 되면 전망이 매우 밝을 진조다 건강 상태도 양호해진다 흰 붕괴 구름이 흩어지는 꿈 조직이 해체되거나 거래처가 산산히 흩어지고 재물과 돈이 나가며 가까운 사람과 헤어지게 됨 흰 용이 구름을 타고 하늘을 나는 꿈 합격, 승진 당선, 권세, 부귀, 명예, 자격 취득 등을 암시하며 마음이 깨끗하고 청렴함 흰 구름이 사방으로 떠다니는 꿈 사업이 융성하고 여러 단체 기관을 운영할 수 있는 신분이 된다 그렇기 때문에